పక్కన వాళ్ళ లగ్జరీ చూసి నీ హార్డ్ వర్క్ తక్కువ చేసుకోకు. కొందరికి అన్ని రెడీమేడ్ గా దొరకవచ్చు, కానీ నువ్వు జీరో నుంచి స్టార్ట్ చేసి ఇంట్లో నుంచి బయటకు వచ్చి ప్రతి ఒక్క రూపాయి కష్టపడి సంపాదిస్తున్నావు చూడు, అది రియల్ సక్సెస్. వాళ్ళది లక్, నీది లెగసీ. తల్లిదండ్రుల డబ్బులతో షాప్ చేసాడు ఎప్పటికీ రాజు అవ్వలేడు. కష్టపడి గుండె ధైర్యంతో తన ఏంటో ప్రూవ్ చేసుకున్నాడే అసలు సిసలైన మగాడు. ఫోకస్ ఆన్ యువర్ ప్రాసెస్. కంపారిజన్స్ వీక్ పీపుల్ చేసుకుంటారు, నువ్వు వీక్ కాదనుకుంటున్నావు.